안녕하십니까, 동의보감TV입니다. 지난번 영상 제1부에서는 보리수 열매로 술 담그는 방법에 대해서 알아보았고요. 그리고 제2부에서는 이 보리수 나무 열매로 이 보리청 담그는 방법과 보리수 나무 부위별 채취 시기를 알아보았습니다. 보리수나무는 전국 각지 상가 들에서 자생하는 낙엽 활력 관목이며 생학명으로 운해자라고 하고, 이명으로는 보리똥나무, 보리장나무, 보리와주나무, 이 삼보리수나무 등으로 부릅니다. 보리수나무는 이 관상용이나 밀원, 식용, 약용으로 사용을 하면, 약으로 쓰실 때는 탕으로 하여 사용을 합니다. 탕으로 사용 시에는 말린 약재 60g에서 한 100g 정도를 물 2리터에 넣어 반 정도 될 때까지 달여서 하루에 한 2-3회 정도 나누어 드시면 좋다고 합니다. 그럼 오늘은 제3부로서 보리수나무 효능과 부작용에 대해서 알아보겠습니다. 민간요법으로는 주로 뿌리와 잎, 열매를 생양매로 운해자라고 해서 청열이 이습작용이 있고 해수, 하리, 이질, 이 부기에 좋다고 합니다. 또한 천식에는 이 청을 만들어 주셨다가 천식에 쓰고, 월경이 또 멈추지 않을 때는 물에 달여 복용하시고 자양, 강장 효과가 있는 것으로 알려져 있습니다. 그리고 한방에서는 이 폐질환을 다스리는데 이 다른 약재와 처방을 하면은 해수, 천식, 편도선염, 인후염, 지사, 이질, 대학증에 좋다고 합니다. 양리작용으로는 이 보리수 열매의 타닌 성분이 소염작용, 위궤양 완화에 좋으면, 나이신이란 성분은 모세혈관 확장작용을 하여 이 혈압을 낮춰주고 콜레스테롤을 제거하는 데도 좋다고 합니다. 그리고 토마토에 많이 들어있는 이 니코펜을 함유하고 있어 가지고 항염증 작용, 항산화 작용, 성인병 예방에도 도움이 된다고 합니다. 또한 아스파라긴산 성분이 숙취 해소, 갈증 해소에도 효과가 있다고 합니다. 술 많이 드신 분들은 이 보리청으로 해서 담그셔가지고 따순 물에서 이렇게 드시면 숙취 해소에 좋을 것 같습니다. 보리수 열매의 부작용에 대해서 알아보겠습니다. 보리수 열매는 채취하고 나면 수분이 많아가지고 곰팡이가 쉽게 피게 되므로 바로 드시거나 많을 때는 효소를 만들어서 먹으면 오랫동안 먹을 수 있습니다. 그리고 또 과유불급이라고 그러잖아요. 이 과다 섭취 시 변비가 생길 수 있다고 합니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요 눌러주시면 더 좋은 정보를 받아볼 수 있습니다. 요즘 폭염과 장마비에 건강 유의하시고 빗길 운전 조심하시길 바랍니다. 끝까지 시청해 주셔서 감사합니다.